안녕하십니까, 태양벽난로 박경수 실장입니다. 오늘 고객 여러분들께 선보일 벽난로는 저희 태양벽난로에서 제작된 장작 벽난로 아폴론이라는 모델입니다. 벽난로 아폴론에 대해서 간략하게 설명을 해드리겠습니다. 저희 태양벽난로에서 제작된 아폴론을 보시게 되면 좀 심플한 디자인의 라운드 곡면 처리가 된 최고급 벽난로입니다. 화실 유리에 그을음이 끼지 않으며 오랫동안 연소가 되는 고효율의 벽난로입니다. 화실 윗부분에 있는 쿠커 공간에는 벽난로를 사용하시면서 고구마나 감자 그리고 빵 등을 조리해 드실 수 있는 공간이 있습니다. 벽난로의 핵심 기술인 화실을 보여드리도록 하겠습니다. 화실을 우선 보시게 되면 아폴론의 경우 장작이 연소 중에 장작이 앞으로 쏠림 현상을 줄이기 위해서 화실 바닥을 좀 낮게 제작을 하였습니다. 그리고 뒤쪽에 보시게 되면 내구성을 극대화하기 위하여 내화 벽돌 같은 경우에는 현무암으로 처리를 하였습니다. 그리고 바닥은 이제 기존 내화 벽돌로 이렇게 처리를 하였습니다. 전면 도어를 보시게 되면 이렇게 손잡이가 상온으로 유지가 되면서도 반자동으로 닫힐 수 있도록 설계가 되어 있습니다. 그래서 보다 편하게 벽난로를 사용하실 수 있으실 것 같습니다. 하단 부분을 보시게 되면은 공기 조절을 하실 수 있는 댐퍼가 있는데요. 1차, 2차 두 가지의 댐퍼로 정밀하게 조절이 될 수 있는 시스템입니다. 그리고 전면에 보시는 게 제바지입니다. 이렇게 보시게 되면 이 한 손으로도 처리가 하실 수 있게끔 저희가 설계를 하였고요. 지금 보시는 것과 같이 제바지 용량이 다른 제품들에 비해 조금 큽니다. 보다 편의성을 좀 더 두기 위해서 저희가 좀 크게 제작을 하였습니다. 그래서 완전 연소를 하는 아폴론의 경우 제 양이 많지는 않지만 지금 보시는 것과 같이 제바지가 용량이 크기 때문에 재처리를 하시는 데에도 큰 불편함 없이 사용하실 수 있으실 것 같습니다. 이상으로 벽난로 아폴론에 대해서 간략하게 알아보았습니다. 감사합니다.